রাখছো এখানে? কাম কিতা ওখান? কাম তো ভাইসাব, ও থুড়া জমি, ও ফিশারি টিশারি, বুঝছো নি? ও কটাই আছে, ও তার ওটা দখল করবা। তা কোনো সমস্যা নাই, কটাই। কিতা রে মনাই? তোর লগে কে? বালা দিকে চাইয়া দেখ, চিনস না নি? এই, বুঝলাম না, আখতা ধরি লাইন ছাড়ি দিলে এখানে। কায়দা কানুন ইতা কিতা ভুলি গেছত নি, হাবির হাডু? এই, তোরে বহুত সম্মান দিছি, আর না, হবে না। অখন থাকি তুই আমি মনাইরে সালাম কালাম দিয়া চলবে। হাছানি, আখতাও তো পাওয়ার পাইলে কিলা, গুলাম খানুর? এই, দেখস তো নি লগে কে, হ্যাঁ? চউখো কিতা কম দেখস নি, না ছানি পড়ছে বে? হ্যাঁ? না, দেখি তো, তুমি কে রে বো মনা? এই, গাল কাটা খুনি আক্কেল আলীর নাম হুনছত নি? হুনছি রে পুত, এগু বুলে টাউনর বহুত বড় খুনি এক ডাকাইত। ওই! লা ইলাহা ইল্লা আনতা, নিস না রে পুত জান খান্তা, তার কুনু আত্মীয় নি আপনে? ছাড়ি দে রে বা, হুরুতা মানুষ বুঝছে না। এই, আমিও খুনি আক্কেল আলী, গাল কাটা আক্কেল আলী, বুঝছত নি? 13টা মার্ডার করছি, 14 নাম্বার মার্ডার করার লাগি তুমরার গাঁওত আইছি। ও বাজান, ভুল করি লাইছি, ই ভুলর কুনু ক্ষমা নাই। চাইরটা লাত মারো আমারে। গুর, গুর, আজকের লাগি মাফ। হুন, অখন থাকি হিসাবে চলবে। ওই রে মনা, অখন থাকি গনি গনি ভাড়া দিমু। ও মনাই ভাই, অখন আমি যাইগি। লাইন ঠিক অইছে নি এবলা? এবলা যাগি, যাগি, যা। যাইগি, না, না, আক্কেল আলী ভাই। বেঁচে থাকো বাজান। এই, যাইতে তো পারি না কেনে? না, না, ও যাইতাম গিয়া, ও। গাঁওত বহুত বড় কিলার আমার, বুঝছো নি? ও তারে বলে ঠিক করতে ইতা ঠিক অই যিবো, আর তোরে নি পরে ঠিক করিলাই। ও বেটা আফজল, তুই চুল আছড়ানি শিখলে কই থাকি? চাচিজি, আম্মা থাকতে ডেইলি আমি তান মাথাত তেল দিয়া দিতাম, মাথাও আছড়াইয়া দিতাম। ওই রে পুত, তোর মা বড় বালা মানুষ আছলা, আমারে নিজর বইনর লাখান মায়া করতা। ও চাচি, বাড়ির ভিটাখান এমনে ফালাই কইছলাম, বাড়ির ভিটাত গিয়া বাত্তি জ্বালাইলে মা বাপর রুয়ানি খুশি অইলো অনে। তে যাস না, তোরে না করছে কে? চাচাজিয়ে গালাগালি করইন গো। আচ্ছা, আমি আইজউ কইমুনে তোর চাচাজিরে। আমারে কিতা কইতায়? আর ই ছোট বাচ্চায় তুমার চুল আছড়াইয়া দেয় হুনি। তো কিতা অইলো? ইগু তো আমার ফুয়ার লাখান। ফুয়ার লাখান অইলে ফুয়ার নায়, বাতিজা। এরে, বাতিজা কিতা ফুয়ার লাখান নায় নি? কিলা? আইজ যুদি আমি তোরে ছাড়ি দেই, কাইল হে তোরে বিয়া করতো পারবো। ছি, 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 ছি। তুমি ইতা কিতা মাতরায়? ছি, ছি নায়, কন্যাসর ফুড়ি, ইখান শরীয়ত কুনদিন বাড়ি বাড়ি মারি ফালাই দিমু। চাচাজি, আমার ভুল অইগেছে রে বা, আমি তো আমার নিজর মার লাখান দেখি। দরকার নাই, চাচির লাখান দেখিস, আর হরি হরি থাকিস, খরাফর ফুয়া, আমার জুয়ান বউ। তুমি মানষর হালতো রইছো না। আয় রে আফজল, ঘরো আয়। দেখলায় নি? আমার কথা হুনলো নি? টেনশনর মাঝে দুশ্চিন্তা। গুলামর ফুয়া খুনি বাড়িত আনি দিছে। ভাইসাব, হ্যাঁ। ওই লোক আমি শরীফর বাড়ি, বুঝছইন নি? হ্যাঁ, থাকা যাইবো, সমস্যা নাই। জি, জি। আর আমরা থাকতে আপনার কুনু সমস্যা নাই, বুঝছইন নি? তো বাড়িত আর কে কে থাকইন? ও, বাড়িত আমি আর আমার ছোট বইন এগু আছে। এ চুমকি, ও বা আছইন বাড়ি যা। আইলাম ভাই। ও ভাই। কিতা ভাই? তুমার লগে কে? ও, ই আমার এক ফ্রেন্ড, বন্ধু, ভাই মানুষ। আর তাইন আইজ থাকি আমরার বাড়িত থাকবা। আমরার বাড়িত থাকবা? ইতা কিতা মাতো? দেখতে তো পুরা ডাকাইতর লাখান লাগে। এই ফুড়ি। ইয়াল্লা ভাইসাব, মাথা ঠান্ডা করউক্কা। বুঝছে না, বুঝছইন নি? হেই, গাল কাটা খুনি আক্কেল আলীর নাম হুনছস নি? ওই ভাই, হুনছি তো। আর অউ অইলো আক্কেল আলী। ই খুনিগুরে কিতা লাগি আনছো? আল্লাহ, তুই ইতা বুঝতে নায়। নিজর স্বার্থর লাগি আনছি। যা, উত্তর রুম ঠিক করি দিলাম। ভাইসাব, আইউক্কা। আমি কিন্তু বিয়াদবি একদম সহ্য করতাম নায়। তবে তোর বইনগু কিন্তু খুব সুন্দর। এই, যা, যা করো। যা করো, যা। আইউক্কা ভাইসাব, রেস্ট নিবা, আইউক্কা। ভাইসাব, আইউক্কা। এই, আফজল নি বে, খাড়া। কই যাইতে? মতই ভাই নি বা, বাড়ি বায় যাইতাম। কার বাড়ি? কেনে বা? আমার বাড়িত যাইতাম। তুই কুনতা জানোস না নি? কিতা বা? কিতা অইছে? আমি তো কুনতা বুঝিয়ার না। মনাইয়ে তোর বাড়ি দখল করিলিছে। ইতা কিতা কও? মনাইয়ে আমার বাড়ি দখল করতো কেনে? আস্তে মাত, আস্তে মাত। হুনলে অসুবিধা আছে। কে হুনলে অসুবিধা আছে? তার অত বড় সাহস কই থাকি আইলো? আমার বাপর ভিটা দখল করে। তে তোরে আফজল, তুই কুনতা জানোস না? কিতা জানতাম বা? আমার মা বাপর একমাত্র স্মৃতি অউ ভিটাখান। ছাড়ি দে। কিতা ছাড়িতাম? ই ভিটার আশা। কইলে অইবো নি? দরকার লাগে আমি তারে মার্ডার করমু। আমার মা বাপর আতর ভিটা কেউরে দখল করতে দিতাম নায়। এ আফজল, এ আফজল, হুনে যা। গেল গি। কেউ দেখলো নি আমি যে কিতা মাতলাম? যাই। কিতা গো, ভালা আছো? অয়, ভালা আছি। কিন্তু একটু টেনশনো আছি। বুঝরাম, সময় কাটের না। খুব তাড়াতাড়ি বিয়ার মাত ফাটাই দিমু। না গো, ইখান নায়। তে আর কিতা? এরে, তুমি আক্কেল আলীরে চিনো নি? কার কিতা? নাম হুনছি হুনছি লাগের। অউ যে টাউনর ত্রাস, খুনি আক্কেল আলী। অয়, অয়, 13টা মার্ডার করছে। আখতা ই শয়তানর নাম লও কেনে? লা হাওলা পড়ো। লা হাওলা পড়লেও যাইতো নায়। ইগু আমরার বাড়িত থাকে। আমার একটু জরুরি কাম আছে, আমি একটু আই। বাতাস বার অই গেল নি? মানে, সত্যি কইরাম, খুব জরুরি কাম। আমি বুঝিয়ার তো, আক্কেল আলীর নাম হুনিয়া তুমি বাগরায়। কয়দিনর লাগি আইছে, আবার যাইবোগি। ও, আমি ভাবছি একবারে আইছে। কিতার লাগি আইলো? মনে অয় খুন টুন করিয়া আইছে। ও তুই লইলা ডর তুলিয়া। আচ্ছা, পরে একবার মিলমু নে। অতা সাহস লইয়া চুমকির লগে আইছে প্রেম করতায়। যাওগি, যাওগি। বিষয়টা ইলা নায়। বুঝরাম কিলান, ডরা লুকর বাতা। ও চুমকি, যাওগি, খুনি টুনি যাওয়ার বাদে দেখা করমু নে। আপাতত প্রেম স্টপ। এ মনাই, মনাই, ধরা নিবে। এ মনাই। দেখে গুরে, ই বিয়াদবর এখান ডাকে। এই, তুই বিয়াদবর এখান আমারে ডাকস কেনে রে? এই, তুই বুলে আমার ভিটা দখল করিলাইছস? ও করছি, তোর কুনু সমস্যা নি? ইতা কি জাত মাত মাতস? আমার ভিটা দখল করলে আমার সমস্যা অইবো না নি? আমি তো কুনু সমস্যা দেখিয়ার না। হুন মনাই, এখনো সময় আছে, তুই পাগলামি ছাড়। আর আমার ভিটা দখল করতে কিতার লাগি? পয়সা পাইতাম, আইজ কতদিন অইছে হিসাব আছে নি? পয়সার লাগি দখল করছি। তুই এক পয়সাও আমার গেছে পাস না। কটাই মিয়া শামিলে আমি সব টেকা তোর দিলাইছি। ও নিলে নি আরক বেইমানর নাম, হিগু আরো বড় বেইমান বে। আমি এখন গিয়া কটাই চাচারে সবতা কইয়ার। এই হুন, আমি জানি তো, অতার লাগি সব শয়তানরে বন্ধ করার লাগি এক মেশিন আনছি, বুঝছস নি, এয়ার গান। কিওর মেশিন? কিওর এয়ার গান? হ্যাঁ? দেখো তো বালক, চিনো নি এনারে? গুন্ডা ভাড়া করছো, নায় নি? অতা ডরাইমু না কিতা? জীবনে কত গুন্ডা ফান্ডা দেখলাম। এই! হেই মারাস কিতারে? জান দিলাইমু, তারপরেও জাগা দখল করতে দিতাম নায়। হে আফজল, সারা দুনিয়ায় ভাইসাবরে চিনইন, ভাইসাবর নাম চিনস নি? গালকাটা আক্কল আলী, বুঝছস নি? 13টা মার্ডার করছইন। এই, পরিচয় দেওয়ার কুনু দরকার নাই। আইজ 14 নম্বরটা আদায় করিলাই। আক্কেল আলী ভাই, আমি তো তুমারে কুনুদিন দেখছি না, নাম হুনছি, বিয়াদবি অইগেছে, বাদ দিলাও। মাত্র 2 মিনিট লাগবো, ফুস মারতে 1 মিনিট, আর জান যাইতে 2 মিনিট। অয়, অয়। আরে উবা। খাড়াও তে। এ বুলে জাগা দখল করিলিতো। এই মনাই, হক্কলটে তো লেঙ্গুর বাও করি দৌড়ইন। ই আমারে আনলে কেনে তে? ভাইসাব, আরো থুড়া কয়টা দিন রে বা ভাইসাব, সব নিজর নামে করিলাই। কর, তবে মাত কথা জাগাত রাখিস। জি, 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 ভাইসাব, সব জাগাত থাকবো, বুঝছো নি? আইজকু গিয়াও কটাই মিশারি একটা দখল করিলিমু। ভাইসাব, আউক্কা, বিশ্রাম নিবা। দেখো, আউক্কা। বাঘে খাইল রে, মনর বাঘে, বনর বাঘে খাইল, বাঘে খাইল রে, মনর বাঘে, বনর বাঘে খাইল, মনর বাঘে, বনর। কিতা বিষয়? আইয়া তো বেইল অইলো, বাড়ি থাকি দেখি বারইয়া যাও না। কেনে? তোর আর কুনুগু আইতো না কিতা? এরে, খবিছি মাত মাতিও না, না করি দিলাম। তে ইখান জিকাস কেনে? আমার মনে অইলে যাইমু, নাইলে হুতি রইমু। প্রত্যেক দিন নু ঘুম থাকি উঠিয়াউ যাওগি গাঁও চক্করো, অউ জিকাইলাম। আর গাঁও চক্কর দেওয়া যাইতো না গদর, খুনি আইছে গাঁওত। খুনি আইছে? ইতা কিতা মাতো? ওই, আক্কেল আলীয়ে 13টা মার্ডার করছে। কুনানো কুন সময় কুন পথর মাঝে পাইবো, আর ফাড়া মারি ধরিয়া গলা কাটি ফালাই দিবো। অই যাইবো 14 নম্বর মার্ডার। তুমি নু সাবেক পুরানা গুন্ডা, তুমার জীবনে কতটা মার্ডার করছো হিসাব আছে নি? না গো, একটাও নাই, খালি ফাড়া মারছি। জানি তো, আক্কেল আলীয়ে তুমারে মারতো কেনে? মনাই চুরা বাইচ্চায় ভাড়া করিয়া আনছিল, হেদিন হারছিল কটাইর main switch off করিয়া, বড় খতম পড়ি পড়ি দৌড়িয়া ভাগিয়া আইছি। মনাইর লগে তুমার কুনু দুশমনি নি? জানি না, এরে হুন, আমারে মাতাইস না, নাইলে টক করমু। টক কিতা? Stroke by stroke, ইয়ো বুঝছ না। এই, এই ছোট বাচ্চা, কই গেছলে? আর কান্দছ কেনে? ও বেটা আফজল, তুই না তোর বাড়িত গেলে, তে কান্দি কান্দি আইলে কেনে? চাচি গো, আমার ডাকাতি অই গেছে গো চাচি। হ্যাঁ? কে কিতা করছে? আমারে কো, আমি কটাই মিয়া পুরানা সাবেক গু। চাচাজি, মনাইয়ে আমার ভিটাখান দখল করি লাইছে রে বা। ডাইরেক্ট আজরাইলর আতো, আর পাওয়ার আশা নাই, সবর করিলা। ইতা কিতা মাতো? ইতা কিতা মগর মুল্লুক নি? না, খুনির মুল্লুক। এরে হুন, কম বয়স বিধবা না অইছে বলে মাতিস না, বুঝছত নি? এটা হকলতা খুয়াইবে, খুয়াইবে গো ধন, ধন গো, হকল মাতো মাতো তুই। আচ্ছা রে বাবা, আর কান্দিস না, আয় ঘরো আয়, ভাত খাইতে। এই, কয়জন নি বে? ওই বা মতই ভাই, কই যিতায়? কটাই মিয়া চাচারে দেখলে নি? না বা। থুড়া দরকার আছিল। আচ্ছা, ইতা বাদ দে। তোর চুমকির খবর কিতা রে? আপাতত স্টপ দিলাইছি। স্টপ দিলাইছস? কেনে বে? তাইর সংসারর খুব চাপ বা, ওইর লাগি সময় পায় না। আচ্ছা, যা রে ভাই, আমি কটাই মিয়া চাচারে পাওয়া লাগবো। কিতা বেটা? আমারে কিতা তুকাইরায় নি? ও বা, কটাই মিয়া চাচা, তুমার ফিশারি যেন দখল অই গেছে, ইখান জানো নি? কার ফুয়ার অত বড় সাহস, দখল করিলিতো, ফাড়ার তলে ফালাইয়া জবো করিলিমু। এই আফজল আমার ধান। উবাও তে, মনাইয়ে দখল করছে আক্কেল আলীরে লগে লইয়া। ই কিতা কস? ও বেটা মতই, ই কথাখান কিতা হাছা নি? ও বা, আমি নিজের চউখে দেখিয়া আইছি। একবারে দখল করিলাইছে নি? না বাদে আবার দিলাইবো কদিন রাখিয়া? লাগে তোর ও একবারে দখল করিলিছে। কাইন্দো না, কাইন্দো না, সবর করিলাও। হে, কিতা সবর করতাম? ই জাগা কিতা আমার নি? তুমার নায়? ইতা কিতা কও বা, কটাই চাচা? হে, আমার কইয়া আমি 14 নম্বর খুন অইতাম চাইরাম না রে বাবা। তো হে কিতা বা মানুষের জাগা জমিন ওলা দখল করতো নি? হিদিন নি লগে আফজলের ভিটা। আমারখান মনো করমু আমি তারে দান করিলিছি। ও জান রে, মরা থাকি দান করা ভালা। তো দেখি এক আজব মানুষ। খুব কষ্ট, কষ্ট করছে। ওই যাও। ওখানো থাকবো, বুঝছেন নি? বাতাস দিব বাড়ি। আমি চেয়ার লইয়া, চেয়ার লইয়া। কটাইর বাচ্চা। দূর কই? গুন্ডামি দেখায় আমার গেছে, হ্যাঁ? বোকা, বোকা। এই মনাই। এই বাছা। জি, জি ভাইসাব। কিতা কই হুন। জি। কাম তো প্রায় শেষ। জি। তে আমারে বিদায় দিলা। আমার টাউনো আর অর্ডার আছে 15-16টা। ও, কষ্ট করি আছেন। পানি দরকার। এ চুমকি, পানি 2 গিলাস দে চাইন আমরারে। দিলাম ভাই। আচ্ছা, 15-20টা যাওয়া লাগবো না নি? হ্যাঁ, যাওয়া লাগবো। টেকা দে। টেকা নিবা না, সমস্যা না ভাইসাব। ও, টেকা করবেন নি আপনারা? কইছিলাম কি ভাইসাব, আরো কয়টা দিন ধরি লউক্কা, থাকউক্কা, বুঝছইন নি? আর এখন আপনে যদি যাইন, বুঝছইন নি? আমি যেগুন হজম করছিলাম, বাদে ইতা আবার উগলাই দিবা আমার। আমি কিতা লন্ডন যাইরাম কিনি? ফোন দিবে, 1 ঘন্টার ভিতরে আইমু। বুঝছস তো? কাম হগুনো করা লাগবো গিয়া। জি আচ্ছা ভাইসাব, তে যাইবা কিনি? ভাইসাব, ওই কিতা পয়সা কিতা আইজকু দেওয়া লাগবো নি? পয়সা তো দি দেওয়া লাগবো পুরা 2 লাখ। ও ভাইসাব, ই কিতা কইন? ফুরাইয়া নু আনলাম টেকা 1 লাখ। ই কথা উল্টাইলা কেনে? কাম নু করাইছত কতটি? এক কাম কর, 1 টেকাও দেওয়া লাগতো নায়। বাঁচাইলা রে বা ভাইসাব, ও ভাইসাব, আপনার পাও খান্তা ধরউক্কা, দুই তিনটা সালাম একলগে করিলাই। না, না, বেড়াছেড়া লাগি দিবো। এক কাম কর, তোর বইনুগু আমার গেছে বিয়া দিলা। ইয়াল্লা, ছি, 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 ই কিতা কও, তুমি কলিবা? এই মনাই। না, না ভাইসাব, দিলাইবা আপনার কাছে, বুঝছইন নি? আপনার কাছে আমার বইন যদি দিলাই, তাইলে কত সেইভে থাকবো, কিতা কই? ভাই, ইতা কিতা মাতো বা? তুমি অফ যাও। এই মনাই, আপাতত তোর বাড়িত থাকি দিরাম। না কিতা? এক কাম কর, বিয়ার ব্যবস্থা কর। ও ভাই, তুমি অউ কিতা কইলায়? একটা খুনিরে আমি কিলান বিয়া করমু? চাক্কু ডরাইয়া কইছি রে বইন, বুঝছস নি? আরে হায়, তুই চিন্তা করিস না, ই তো দেখিয়া খাল কাটিয়া আমি কুমির লইয়া আইছি। ভাই, অগুর লগে আমারে বিয়া দিলে আমি আমি গলাত দড়ি দিয়া মরমু। আল্লাহ, ই কুন বিপদো ফালাইলা বা মনাইয়ে? একবায় ছুরি, একবায় দড়ি। মনাই যাইতো এখন কার বাড়ি? এই হুন, তুই সাবধানে থাকিস, আমি এখন আই, যা করো। কিতা বেটা, ইনো মন খারাপ করি উবাই রইলে কেনে? না চাচা, কিচ্ছু নাই। এরে, বাবা রে, আমার ফিশারিটা দখল করি নিছে। ই কিতা কও চাচা? ও। হাছাউ নি? ও রে পুত। কিতা অইছে? কইস না রে বাবা, আন্তাজে চিল্লাইবো। কিতা রে আফজল, ক আমারে। ইয়ে, চাচিজি, মনাইয়া তুমাতান ফিশারি দখল করি লাইছে। কিতা? তারে কাটিয়া 14 টুকরা করমু। ওই, ওই, তার লগরটায় তোরে 14 নম্বর লাশ বানাইবো। আমি ইতা ডরাই না। আইদা লইয়া একলা ছেদাইমু। দরকার নাই গো তোর, আমি সবর করি লাইছি। এরে হুন, তার ফাড়র মাঝে যে লাম্বা ছুরি এখান থাকে, এ শালা ফাড়ার তলে ফালাইয়াউ জবো করি লিবো। ওবা চাচাজি, খালি ছুরি নায়, হুনছি পিস্তলও থাকে। ইয়ে, পিস্তল অইলে তো একটু সমস্যা। কান্দাত যাইবার আগে কানা করি লাইবো। হ্যাঁ, আমি এমনে কইনি বুলে তারে আমি আস্তা ফিশারি দান করি আইছি। ওবা চাচাজি, ইলা আর কতদিন চলবো বা? সবর করিলা বেটা। এরে আল্লায় যখন ধরবা, তান ধরা অইলো শক্ত ধরা, হ্যাঁ। ঠিকউ কইছইন, ই গেঞ্জাম থাকি সবরউ বালা। এরে, হেদিনকুর ফিশারির মাছ রইছে নি? ওই, ওই, রান্দিয়া থইছি। ওই, দেও, শেষমেশ ফিশারির মাছ নিলে একটা বাদ দেও, খাই। আও করো। ওই, ও ফিশারি রে, তোর বুকুর উপরে আর হাতড়াইতাম পারতাম নায়। নিচে দি গুলাম আসুরা। এই, তুই কিগু রে? এই, আমারে দি কুদাম মারি মাতাস, তুই কিগু? এই, আমারে চিনতে নি? আমার নাম হুনলে খাড়া থাকতে পারবে নি বুঝোস? এই, আমারে হয়তো তুই চিনরে না, তোর নাম আর পরিচয়টা আমারে বালা করি দে চাই। চিনতে নি আমারে? আমার নাম অইলো গালকাটা আক্কেল আলী। এই, উবা, জীবনে 13টা, 14 নম্বররটাত অপেক্ষায় আছি। ভাইসাব, আসসালামু আলাইকুম ভাইসাব। বাক্কা ডরাইছত দেখি, হ্যাঁ? ইতা কইন ভাইসাব, আপনারে ডরাইতাম না তে কারে ডরাইতাম? আপনার চেয়ে সম্মানী কিতা ই গাঁওত আর আছে নি? কথা মন্দ কইছত না, তোরে ভাল লাগছে। এই, তোর নাম কিতা? নাম আছিল মতিউর, আর কটাই মিয়ায় মতই ডাকতে ডাকতে ওটাই অই গেছে আমার আসল নাম। খুব সুন্দর নাম। হুন, তুমরার গাঁওত কিতা কাজি নাই নি? আছইন তো, কয়জন লাগবো? এই, বিয়া করতে কাজি কয়জন লাগে? বেশি মাতস কেনে? একজন, আর সাক্ষী লাগে দুইজন। কাজির বাড়ি চিনস নি? চিনি তো ভাইসাব, দরকার নি? অয়, অয়, 21 নাম্বার বিয়া করতাম। যা চাই কাজি লই আয়। চিনস তো মনাইর বাড়ি? মনাই ভাইর বাড়ি চিনু না, ই একটা কথা অইলো নি? এই, দৌড় দে, কাজির লগে দুইজন সাক্ষীও আনিস। ভাইসাব, যাইয়ার, যাইয়ার ভাইসাব। আপনার ওখান তাকে সামলাউক্কা ভাইসাব। আমি যাইয়ার আর আইয়ার ভাইসাব। আই ফট করি যা, ফট করি যা, জি, জি। ফট করি আইস। ভাইসাব, ফট করি আইলাম। আমিও বাড়ি যাই, হ্যাঁ? আসসালামু আলাইকুম, কটাই চাচা, বালা নি বা? ও, বালা, কিতা কররে? জি না, কুন্তা নাই। হে? তোরও তো পেরেশান লাগে রে। তোর কুন্তা দখল অইছে নি? ওই বা, আফজলর বাড়ি, তুমার ফিশারি আর আমার স্ত্রী। হে? তোর স্ত্রী? বিয়া করলে কুন দিন? করার সময় পাইলাম নি, এর আগে কুনিয়েউ দখল করিলিলো। কিতা করবে? সবর করিলা। পাইবে নে হাশরর মাঠো। ও কটাই ভাই। কিতা ভাই? মনাই ভাই নি? কেগু বা মনাই ভাই? জুতা দি আমারে 2 ঘন্টা বাড়িয়াও। কেনে রে? কিতা অইছে? আর তোর লগরটা কই? ভাই রে বা, কান্দো করিয়া বিপদ আনছি আমি, বুঝছো নি? 13টা মার্ডার করছে, অখন 14 নম্বর মার্ডার করবো আমি মনাইরে। তো কিতা অইলো? তুমি বাচ্চা থাকি কিতা করতায়? মরি যাও। ও বেবাট, তুই নি আমার বইনরে বালা পাস, তোর মুখে দি কথা বার অইলো কিলান? তে কিতা করতাম? কুনি ডাকাইতে কইন্যা বাড়িত জাগা দিছো? ভুল করিলছি রে বা, মাইনে লেউড়ার ফুয়া বুলি আমার বইনরে অখন বিয়া করতো, কুনির ঘরো কুনি। হাছানি, বিয়া কুন দিন? আমরা আইতাম নি দাওয়াত খাওয়াত, ই সুযোগ আছে নি বাজান? ও কটাই ভাই, আমারে তুমি তো জানে মারিলাও, আমার বইনগুতা তুমি তো বাঁচাও। এক শর্তে আমি রিস্ক নিতাম পারি। আমি সব শর্ত মানি। ওই, আমার ফিশারি আর আফজলর বাড়ি ফিরত দেওয়া লাগবো। মনো করো আমি দিলাইছি। ও কটাই চাচা রে, ও। কিতা অইছে বে? তুই দৌড়িয়া আইলে কিতার লাগি? ও কুনিয়ে আমারে পাঠাইছে বা, কাজি আর সাক্ষী লগে লইয়া যাইতাম। অউ অইলো সুযোগ। মনাই, তুই তারে বাড়িত গিয়া বাইলো রাখ, আমি কাজি আর সাক্ষী লইয়া আইরাম। এই, তুমরাও আমার লগে। আল্লায় জানইন কই যায়। ও বইন চুমকি, ও চুমকি। ও বেটা আফজল, ও আফজল, ও ভাই আয় চাই। কিতা গো চাচি? ও বেটা, তোর চাচা দেখি এবো আইন না, কুনুদিন তো ইলা লেট করইন না। কই গেছইন, কইয়া গেছইন না নি? তান জীবনে কইয়া গেছইন নি? আমার তো ডর করে, কিগু এগু আটে পিস্তল লইয়া। চাচাজি তার আগেদি ভুলেও যাইতা নায়। হে যুদি আগেদি পড়ি যায়? চাচাজিয়ে ফাও ধরিলিবা, মরার কুনু চান্স নাই, চিন্তা করিও না। এর বাদেও রে বা, তুই তুরা আগুয়াইয়া দেখোস না। আমি নি? আমারে যুদি তুই হুরুতা আছস, দৌড় মারিয়া আইস। আজরাইলর আত থাকি ছুটা যায় না গো মাই। ডরাইস না বেটা, ও ভাই আয়, আমি ফু দিয়া দিয়ার। চাক্কু আর পিস্তল দেখলে ইতার ফুর বান ছুটি যাইবো গো মাই। ও ফুত, কিচ্ছু অইতো না, যা রে বা বাবা। আচ্ছা, যাইয়ার। আচ্ছা রে বা ফুত, যা, আমার খুব দুশ্চিন্তা অর। আচ্ছা, তুমি চিন্তা করিও না, দেখি গিয়া। বুঝলাম না, কটাই ভাই অত সময় তনে আইন না কেনে? ইতা অত সময় ধরি আইন না। এই চুমকি, চুমকি। কিতা অইছে? এই, অনো বও। এই, কিবা আছস কিতা? অনো বও। এটাই বও। বই যা গো বইন, ঢঙ্গর বিয়া মনে করিয়া বই যা, বুঝছস নি? ভাইয়ে পাপ করিলছি আর কি। এই মনাই, ও মতই না কি গগুরেও পাঠাইলাম কাজিয়া সাক্ষী আনার লাগি, এখনো আয় না কেনে? না, 14 নম্বর মার্ডার হে অই যিত। না, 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 না। ওই তো দেখি আইছে। কটাই ভাই, কাজি দেখি। ওই। ফসল, তুই কোন দিন কাজি অইবি? আচ্ছা, মুখ বন্ধ কর। আমরা, হ্যাঁ। বও। হ্যাঁ, পড়ানি আরম্ভ করো। এই মনাই, ফয়সল অইলে আসল কাজি, সাক্ষীও দুইজন লইয়া আইছি। অইবো না নি বাবাজি? কত জোরে অইবো? কাজি সাব, শুভ কাম, তাড়াতাড়ি সারিলাউক্কা। ওই, নাম ঠিকানা লেখা লাগবো। আপনার নাম? লেখ, লেখ। খুনি গালকাটা আক্কেল আলী। কতটা আগে, হ্যাঁ? আপনার বাপর নাম? ডাকাইত গজম্বর আলী। ফট করি লেখ। ইশারা আশারা মারো কিতা বা? মারো না, ডাকাইত বাচ্চা রে। এই, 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 ইতা কিতা করবে? এই, এই, আমার চাকু দে। এই মনাই, কুনুগুরে ছাড়তাম নায়। ছাড়া পাইমু না নি একবার। সবটিরে একলগে খাইমু। ই সুযোগ আর পাইরায় না মনা। 14 নম্বর মার্ডার করতায় নায় নি? ই মার্ডার আমি করমু যদি করা লাগে। এই কটাইর বাচ্চা, ছাড় আমারে। কটাই ভাই, এখন ই জানোয়ারে কিতা করতায় বা? আমি থানাত ফোন দিলাইছি, দারোগা তারে গুলির অর্ডার লইয়া তুকার। কটাই চাচা, ছাড়ি দেও রে বা আমারে, আর জীবনে বাইতাম নায়। সোনা চানু রে বা। উবা, থুড়া খেদমত করিলাইছ রে, বউত জ্বালাইছত। ও চাচাজি, এক কাম করি, থুড়া গালমুখ আতাই লইবা। না, এরে হুন, গালমুখ আতানি লাগতো নায়। চাক্কু বাদে, 14 নম্বর মার্ডার আমি করি।